కొడవలూరు మండలంలో పట్టపగలు చీకట్లు కమ్ముకుని ఎడతెరిపి లేకుండా భారీ వర్షం కురిసింది. మధ్యాహ్నం వేళ ఉన్నట్టుండి నల్లటి కారు మేఘాలు కమ్ముకుని ఒక్కసారిగా కుంభవృష్టి కురిసింది. భారీ వర్షాల వల్ల చీకట్లు కమ్ముకోవడంతో మిట్ట మధ్యాహ్నం సమయంలో వ్యాపారస్తులు లైట్లు వేసుకుని వ్యాపారాలు సాగించారు. అతి భారీ వర్షాల కారణంగా రోడ్లు, వీధులు జలమయమయ్యాయి. అటు పంట పొలాలు నీటితో నిండిపోయి చెరువులను తలపిస్తున్నాయి. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలతో ప్రజలు భయాందోళన చెందుతున్నారు.